ฮัลโหลสวัสดีครับสวัสดีครับทุกคนที่อยู่ในไลฟ์ของแบงค์นะครับวันนี้นะครับเรามีเซลที่ใหญ่สำหรับทุกแฟนคือสไตล์เน็ตออฟนี้ยมแบงค์เงินนั่งยมนั่งมาทัวร์การเซลในกระโปงแต่เนี่ยไตเนี่ยต้องจำการดิสคาวน์นั้นbecause យើងអាចដែរមានការ discount ទេហើយថ្ងៃហ្នឹងគឺមានកាបូបច្រើនមែនតើខ្ញុំនឹងដាក់លក់ហើយក្នុងតែមួយថ្ងៃហ្នឹងទេសម្រាប់អ្នកដែលគាត់ចង់ទិញ discount ដោយសារតែថ្ងៃហ្នឹងជាថ្ងៃ coconut ខ្ញុំអញ្ចឹងខ្ញុំធ្វើ giveaway មិន giveaway like yes យើងនឹងមាន game giveaway សម្រាប់អ្នកគ្នាដូចគ្នាប៉ុន្តែមិនមែនកាបូបទេជាឈុត skin care វិញអញ្ចឹងណាហ្នឹងហើយសួស្តីអ្នកគ្នាអ្នកគ្នាកុំភ្លេច share នៅ like មាន for boy for boyមានតែកាបូបដៃ discount ណាអ្នកនេះកុំភ្លេចចូល share video live នេះផងហើយលក្ខខណ្ឌនៃការទិញគឺអត់ប្រប៉ាអីអ្នកនេះគ្រាន់តែ like និង share នៅ video live ហ្នឹងបន្ទាប់មកអ្នកនរគ្នាខ្ញុំ birthday ថ្ងៃហ្នឹង Oh happy birthday Paris អ្នកនេះគ្រាន់តែ like និង share នៅ live video ហ្នឹងបន្ទាប់មកអ្នកនេះ share video live ហ្នឹងជា public ហើយទៅ say hashtag ថាHBD Bank 2017មានន័យថា Happy Birthday Bank ថ្ងៃ2017ហើយអ្នកគ្នាតែប៉ុណ្្នឹងទៅហើយហើយ tag ពេញៗអ្នកគ្នា10នាក់ទៅហើយហីអញ្ចឹងនេះគឺសិតតែកាបូបដែលយើងនឹងធ្វើការ discount មានចាប់ពី 20% រហូតដល់ 50% ដែលមានដូចជាកាបូបដៃកាបូបនេះគឺមកថ្មី Celine ក៏មកថ្មីបបាវនេះក៏មកថ្មីបបាវនេះគឺល្បីមែនតើនៅប្រាំងនៅចិននៅថៃហើយយើងមានហើយយើងមាន Fendi ទៀតកាបូប Fendi អញ្ចឹងអ្នកគ្នាកុំភ្លេច share នៅ live video នេះផងបើសិនជា slow ប្រាប់ខ្ញុំណាអត់មានកាបូបមានបើនេះកាបូបតារៀនមាន2នេះណាតាំតាមកដល់ថ្មីគឺបបាស់ឲ្យ Fendi ចូល stock ភ្លាមគឺយើងមាន promotion សម្រាប់អូនភ្លាមមកប៉ុន្តែគ្រាន់ថាកាបូបនេះវាអត់ធំពេកទេវាមកល្មមអញ្ចឹងណាបើអានេះគឺស្អាតខ្លាំងថ្ងៃហ្នឹងគឺដាក់លក់មកផ្ទះហ្មងមកអត់ចាវ Fendi នេះស្អាត Fendi ហ្នឹងHow much for ba ba bong? Ba ba តម្លៃវា30ណាតម្លៃលក់វាគឺ35ដុល្លារនេះ grade A plus ធានា 100% ថាស្បែកដូច original អញ្ចឹង original វាតម្លៃវាក៏200ជាង300ដែរអញ្ចឹងពេលបើសិនជាណាញ់ទិញទៅគឺប្រើទៅគឺល្អហើយនេះគឺខាងក្នុងណា Fendi how much បង Fendi តម្លៃវា30ដូចគ្នាណាពួក backpack អត់ងាយបានមកហើយណាបើសិនជាចង់បានយកឲ្យណាហើយ brand បើគឺនៅខាងក្នុងនឹងដូចគ្នាគឺល្អប្រើមែនតើ Fendi how much បង Fendi វាតម្លៃ30ណាតម្លៃ sin វាគឺ35ដុល្លារតម្លៃលក់35ដូច Gucci យើងលក់ចាស់ចឹងហើយសម្រាប់អ្នកដូចដាក់រៀងឆ្ងាយជាងបន្តិចពិបាកមើលណាអូខេឥឡូវខ្ញុំកាន់អូខ្ញុំអត់ដឹងខ្ញុំអីគ្នាខ្លាំងណាស់នេះខ្ញុំចង់មិនតើមកឥឡូវខ្ញុំដាក់នៅចិត្តមួយមួយឲ្យមើលណាโอเคสวัสดีครับโอเคนะฮะกระบบทำไมมีดิชีกูชินี่กูชินี่ก็ต้มแต่มัดไม่นะอุ้ยย่อยๆจังกล้ามระกัดโยมาดีเตี้ยแต่ย่อเตี้ยได้อยู่ดิชูจังมาจังนะก็ดับได้เช่นย่อการจัดย่อโอเคแบ็คแพ็คมวยมาเออมีปีนั้นมีแฟนดี้ให้มีบ้าๆเดี๋ยวต้มแต่มัดทำไมតម្លៃវាគឺ35ដុល្លារ discount ហើយសល់30ណាធានា Fendi ស្អាតហ្មងធានា 100% ថាស្បែកស្អាតដូច original អញ្ចឹងអ្នកនេះកុំភ្លេច share live video នេះផងអាឈឺសំមើកាបូបស្រីធំធំអូនមាន2បងមាន Hermes ហើយមាន Prada Hermes តម្លៃវា41អាចច្រឡំប្រាដាតម្លៃវា41អានឹង discount ហើយណាដល់ពេល Hermes តម្លៃវា60ប៉ុន្តែ discount ហើយសល់55ណាក្នុងហ្នឹងគឺកាបូបហ្នឹងគឺមាន2បងអើយ Hermes ហ្នឹងគឺមាន2បងឆ្លាញ់បងចង់មើលមួយណាខ្ញុំដកជាងឯងមើលមួយហ្នឹងហើយមានប្រាដាទៀតបងប្រាដាហ្នឹងក៏ស្អាតដែរ wallet នេះហៅ wallet សម្រាប់ពួកសេរី wallet នេះគឺយើងលក់ចេញតម្លៃវាតែ15ដុល្លារទេឥឡូវហ្នឹងកាលពីមុនគឺយើងលក់25ណាប៉ុន្តែឥឡូវខ្ញុំ discount សល់តែ15ដុល្លារឯងអញ្ចឹងសម្រាប់អ្នកគាត់ដែលចង់បានគាត់អាចកម្មង់នេះឲ្យណាអាទូចនេះគឺខ្ញុំលក់តម្លៃតែ15ដុល្លារឯងទាំង2អញ្ចឹងបើសិនជាចង់បានគឺប្រាប់ខ្ញុំឲ្យហើយឥឡូវហ្នឹងសែនលេខទូរស័ព្ទភ្លាមគឺបានភ្លាមហ្មង
ติ้นๆๆๆ5 10 ไป ติ้นเลือนติ้นដាក់ เลขโทรศัพท์ ติ้น เลือน ติ้น อัด ដាក់ เลขโทรศัพท์ ติ้น อัด บ้าน นี่ 5 10 ไป ติ้น มา 2 นั้น คือ ដាក់ ដាក់ 5 ឯង ណា គឺ ខ្ញុំ discount ចំនួន 30% ណា ý anh ấy mình 30% cho 30% rồi với phụ ấy từ lại ping viết cứ 25% nó hay nhưng luôn lại nó cứ đặt 25% mề bạc miên ở miên pơi này miên fan đi hay miên ở ba bào nè fan đi ba bào hello Lana anh nhóc là CEO ở mui na pơi rồi nãy xua hâm lại chân cái bộ mắt cái nó ấy bong thèm mui na ôn โอเคให้สําหรับนี่คือชุดชุดเลียงมุกของយើងคือโจสอบทั้งอ้อให้คือมีได้ชื่อ foam เลียงมุกมี toner มีเซรั่มมีday cream เจตเตอร์ sunscreen แล้วคือตะไหลเวตะ $10 ดอลลาร์นะแต่อันนี้ก็อด waterproof ให้นะอตุ้ยนี่คือสําหรับเนี่ยอ้อគ្នាដែលគាត់ចង់បាន sunscreen เบาๆนั้นห่มมาชุดเบาๆนั้นตะไหล 30 โอนเอ้ยชุดบ้องเช็คมาซั่นอ้อถ่ายให้ตะไหล 30 miễn tròn bà ba ta lại xăm sập nè miễn tròn cứ miễn saline saline này có sạch đại saline này miễn pi bò qua xem đẹp quạt ở trong bàn ở saline này cứ dương miễn ở vỏ so mà mùi tiệt nè ui điều nè nè winner không miễn thăng saline ai mỏng phần tay khỏi nè winner không thăng nhưng mà toàn mạng đội trình mà bị thăng น้องเนี่ยกําลังแชร์ไลฟ์วิดีโอนี้ผ่องบองนะจัดบ่าวๆนั่นหมาย Fendi นั่งด้วยគ្នាออน 30 ด้วยគ្នាแต่ตะเนียนะคือโดยออริจินอลจังสมเสียจะบักติดบ้านอดบ้านเปิ้ลอันนี้ไปหยุบลางอ่ะไปถือเพลิงสะอาดคลังนะไปถือเพลิงสะอาดคลังเหมือนแตนเอาบ่าวๆนั่นนะไปถือเพลิงคือสะอาดคลังนี่สบายคือโดยออริจินอลจังนะตะเนีย 100%ให้สวัสดิ์จั่วหมองให้อันนี้คือเกรดA+นะ นะค่ะบ่าวตัวเฮลโลพาร์ทเนอร์ผู้อยู่ตามมันยังไอ้เนี่ยเคลียร์กันจังสําหรับเนี่ยเนี่ยได้กดช่างบ้านกระบบนั้นก็ขอจะแชร์ในไลฟ์วิดีโอนั้นประกอบมากกดเทคกดจะเซย์แฮชแท็กถ้าแฮปปี้เบิร์ธเดย์จะเซย์แฮปปี้เบิร์ธเดย์กับบ้านดีกว่า HBD แบงก์กับบ้านได้ HBD แบงค์พี่ปอนดําปอนให้แท็กมาแพะก็จํานวน10เนี่ยก็นั่นตัวบ้านการดิสคาวน์ปี20%ต่อ50%รอการติ้งไอ้บ้านต่างอ้อบ่อยืนนะยึดไอ้บ้านยืนคือ20%ต่อ50%นั้นคือตามไอ้บ้านนะให้ชดบ่อยืนคือมีโปรโมชั่นนิดนี้นี่คือสบู่สบู่นี่คือยมเธอขลุนแอ้งเลือกมาทางนี้สวยมือติบ่มีวันแล้วดอกมีเปล่าวันแล้วกูชี้อะไรนั่งซาตาดับแผ่นดอลลาร์นั่นจังบะซึ่งจะจังบ้านกําลังให้กูชี้นี่ซาตาดับแผ่ไม่แต่หลายปีเวียมาไพ่บุญ เฮลโลฮาวมัชบอกเซลินฮาวมัชบอกเซลินตะไหลเวียเซลินตะไหลเวีย30นะเซลินตะไหลเวีย30มีปีปอสําหรับเชอร์เรอร์บ่าวๆนึงชอบคลาบ้านเนาะคิดจะชอดบ้านให้อ่อนชอบบ้านโมเดลลาชอบบ้าน29บวนนะบ่าซั่นสิย่อแล้วชอบบ้าน29บวนแถมบ้องแถมโจแถมมาเดลลาที่บ่ได้เข้าเนาะบ้านให้ผู้ไอ้บ้องดิสคาวน์นี่คือบ้องจะเน็งติ๊กเหมือนแต่บ้องไอ้บ้านได้บ้องแผบตะไหลนั่นคือดิสคาวน์ให้อ้อให้เปิ้ล นี่ได้สร้างไงนั่นไงคู่กระดาษบ้องนี่ต้องบ้องดูดิสคาวน์เอาสําหรับเนี่ยเนาะนี่คือลั่วตักน้องกระบบนั่นต่างอ้อให้เจ้าฮัมเมสฮัมเมสซาฮาแผมนะฮัมเมสซาฮาแผมบ่าวๆตะไหลเวียซามซับนะบ่าซั่นสินาเกยอนะครองไงนั่นยมจอยมาดลาที่25บวนซิลินนี่มีปีปอสําหรับเชอร์เรอร์นะค่ะมีบแลคให้มีไวท์เฮลโลโอเฮลโลบ้องนี่บ้องกระบบมาทําไมฉอนนะบ้อง miền LV wallet đi, nè ở miền Gucci LV wallet miền ta hút, LV ở miền discount nè, LV ở phụ nè ở miền discount nè, vận tải dương độ ta lại đam, ở miền discount tên nè, LV nè miền discount nè ta lại với một thay thẻ đài, vận tải miền nước nóng stock ở môi tiệt, là sao trong khỏi cái miền black thông nước tiệt mà, thông nè bóng hâm mê rồi cỏ bả đa bóng miền pi, bóng đội đại mà nút mạnh ta lại với sam super, ta lại với sam sa, ta lại xin với sam phèm nè, ta lại bóng lụa ta lại sam phèm ta ngày nít khu kinh bóng bóng discount sa ta sam sa bên nè, vậy tới bóng ắt chân đánh chở nè, thank you bóng moon ngày nay ta nhắm ấy mùi khi này ngày mỏng mà, sẽ tinh tư rồi discount cả ban chở nè, tinh tư cho bạc ắt thông nè khẳng lơ nó họ bỏ, vậy tới miền pi nè, miền pi nè, miền pi miền ở hâm mê
มีฮาร์เมสนี่ฮาร์เมสนี่มีปีกระบบนะมาชดเบียนนี่คือตลาย5แผมนะดิสคาวให้ซา5แผมตัวนี้100%มาสบายสะอาดหมองนี่ข้างกล้องขอ HD จ้าฮะจังก็ได้เมื่อบ้านยุ่มลุ่มหมกเตะหมองมาอาคลาจีอันนี้คลาจีบอกยังลุ่มออริจินอลอาฉลองแต่ให้ยังลุ่มแบบตรมตรเมื่อติดเมื่อบ้านนี่เปิดอ่านเลยคลาจีนี่บอกมีปีนะอันนี้กระบบตู้ให้มีกระบบตู้นะขังขนองนองมวยติดให้เต็งเต้าตะไลเวตาห้าแผลเมย์ตอนยมดิสคาวนะการยมดูดหรือม้วนตะไลเวฮอกซับนะเกตระงเพียเต็งเนี้ยบรรดาเลยนั่นคือมีโจสต็อกแต่มวยจังข่อยเกย์นั่งไงจังบัตรเซนจิเผาเต้าคือมีแต่ปีนั่งไงยมชื่อจังโผล่ไอ้ไอ้หวานยมกระหม้อสต็อกอะจังกระหม้อกับยมสควาเกย์เนี่ยลวดนั่นคือเกนี่ทมเนี่ยไทยนั่งจังไอ้บ้านคือเกตกไอ้ยังแต่จังบัตรเซนจิหวานนั่งซาแต่มวยมวยคือยมมีแปะแต่ไอ้หมองยมใหญ่ถวังสบัดนะตั้งแต่ไหลเวียแต่ห้าสอห้าแผลไม่น่าดิสคาวท์ไฮบองเมื่อแบกด้วยใหญ่มันนี่เปล่าบ้าบ้าแบรนด์บ้าบ้าแบรนด์บ้าบ้านี่คือแต่ไหลเวียคือสามสับนะสะอาดตันนี้ยังร้อยเพื่อร้อยยายตั้งอันนี้มันตู้เป้ยมันทมเป้ยมันหรือใส่กระเป๋าบ้านหรือทกมันหรือพอกระเป๋าบ้านหรือแบบยูนิคแบบยูนิคสปีดแบบยูนิคอะอันนี้เฟนดี้แบรนด์เฟนดี้ไหนใครก็สกอร์ได้ยิ่งเชื่อจังดูชีมินดูชิมิ้นป้ากูชิมิ้นดูชิมิ้นอันนี้มาทำไมนะอันนี้บัสเซนจีมันดีไซน์เผามาชุดนี้กับบ้านแน่บัสเซนจีก็มันดีไซน์ก็ตลอดเผากระโบกได้ตู้ก็ติ้งอันนี้มวยก็ติ้งอันนี้มวยเตี้ยเต้ามาชุดมองอันนี้กระโบกมาทำไมนะอันนี้ตัวนี้มาสะอาดอ้อยใส่สวัสดมารอยเพื่อรอยดูชิมนั่งตะไลชดกันดูชิมนั่งI don't know how much ดูชิ้นนั่งตะไลเบี้ยมาไพ่แผลมาไพ่แผลมเนี่ยถามเลยมาไพ่แผลมดูชิ้นนี่ตะไลมาไพ่แผลมโอ้ยจอบจืนเดี๋ยวแต่เมื่อปีหน้าปราด้าตะไลเบี้ยสายมวยทำไม่ตะไลเบี้ยห้าแผลมบ่อยๆนั่งทำไหมเบาๆนั่งเบาๆนั่งตะไลเบี้ยสามสับป้าเบาๆตะไลสามสับเมียนกระบบได้บองกระบบได้นี่แต่ไหลย่อมลุ่มปีม้วนคือมาไพ่บ้วนลุ่มใช้เงาให้ในแต่ปีจองข่อยเกเต้เหมือนแต่ปีนี้คือย่อมดิสคาวซาแต่ดับแผลไม่บองบัตรเซนเจียบองสลายบองไอ้กับดัลเลตุซับให้นี่ออเดอร์นั่นหนังให้ให้จำอินบอกย่อมมาคือบานหมองแต่ไหลไปแต่ดับแผลไม่นะคือซาแต่ปีจองกราวตีพอปีนั่งตาอ้าหมองอ้าให้อ้าสต็อกไอ้เมียนกูชิสเน็กนี่ป้ากูชิสเน็กเดี๋ยวแต่เมียนฉอนนะเมียนอันนี้มีกุชินกุชิเตอร์วิจัยมาตนาขี้ใต้ขวานแต่ถ้าโมดข้อขี้นะมีกุชินี่อันยี่เตอร์ต่างอ่ะเดี๋ยวย้อมดูนั่นคือเด็กออริจินอลต่างอ่ะเซลินมันบองเซลินแต่ไหลวิสามสับเปอร์มีปีโป้เซลินบองลุ่ยสามแหมแต่ไหลดิคังสามสับมีใบมีบีมีดักคีให้หนังมีสแน็คจังใบนั่งสลายมวยน่ะอายุบ้านให้มีวิชารีซีเครดเซตวิชารีซีเครดนี่แต่ไหลวิสามแต่ไหลวิสามสับน่ะดิคังให้สาวแบบให้ใบอ๋อโน่ตลายวิสามแผมดิสคาวให้ซาสามสังยมฉลามอาขวักมาวิทยาศาสตร์เครนี่ซาแต่ปีนักน้องสต็อกให้แน่บัตรเซนเจสไลน์กับมังนะฮะบ้องแบกปอไปหลักได้เจ็ดใดนักเสมอติงมามวยนาโอนเมียนฉอนส่องไอ้นั่งกันเลยไม่นานนี้แมนเอาไหนช่างหยิบกุชินี่แมนกุชินี่อาได้นะขวัญแต่ถ้าเวียดเมียนไอ้ยอดกล้องถ่อไอ้ยอดอัดบานนั่งเตอร์เวียดเคยหิ่งปังเปล่าเหรอพวกอันนี้วิทำไมหมองนะยืนทำบ้องเติมแต่ละนี่แต่ยอหลักแต่ยอมาหมองเนี่ยเบียนแจโอ้ยสะอาดคลังน่ากระโบกหนึ่งเมื่อบ่อยติดนี่เบาๆดีออ how much ดีออเมียนดีออเมียนแต่ประดาดีออเมียนน้องสต็อกของแต่ pre order บานมวยนาอ้อนสแน็คนั่งแต่ไหลวิบบ่ไพ่แผ่นน่ากระโบกได้ตู้แต่ไหลวิบดับแผ่นสำหรับการออเดอร์เนี่ยเนี่ยกรอนแต่แชร์ในไลฟ์วิดีโอนี้เดี๋ยว public ประตูมาส์ captionhashtag ทา HBD แบงค์ปีปอนดำเปิลได้ดับนางไอ้คู่ขนาดยังไงปอนดำเปิลมาต่อมาแท็กมาแพร่หนักเนี่ยดับเนี่ยหนักเนี่ยตัวบ้านโปรโมชั่นต่างอ่ะนั่งนั่งอ่ะนั่ง how much นั่งไอ้ปลาตะไลเบี้ยมาไพ่แผ่พวกดูชีแต่เติมแต่มาทำไมไงนั่งมองกระได้กระได้มองตะไลเบี้ยคือก่อนแต่มาเรียมคือบองดิสคาวมอง blind for B กูชีเนี่ยค่ะเห็นไหมกูชีตะไลเบี้ยมาไพ่แผ่นะปลากูชีเรนโบว์มาบองกูชีแรนโบว์แรนโบว์มันน้อยหน้าโอนอ่ะมีแรนโบว์เต้บ่าวบ่าวนะบ่าวบ่าวแต่หลายสามสับโอนห้ามไม่ห้ามไม่นั่งมวยหน้าโอนกับบ่าวช่างบริเวณเนี่ยไหนสู้ห้ามไม่นั่งมวยหน้าเปิ้ลบ้องเวเนี่ยบ้องตลอดเงาะตมอมเหี่ยวพร้อมซาหลังดามแต่หลายต่างอ่ะนั่งบ้องได้ช่างงอมอง
นาได้บงการ how much อันนี้ตะไลเป็นมาไพ่แผมอันนี้ก็มาไพ่แผมได้ด้วยคะแนนนะกูชื่อตําแต่มาปีนั้นคือตะไลมาไพ่แผมด้วยคะแนนพวก MCM นี่ตะไลเวีย discount ให้ซาแต่มา20ดอลลาร์นะตะไลบงลุตะไลมาไพ่แผมบงสมอประดานี่เปิ้ลประดาตะไลเวียมาชุด41ปันแต่คือสะอาดคลังตะเนีย 100% ถ้าสบายเวียคือสวดหมองให้โรเพลิงคืออัดแชให้นะต่อแต่ย่อกระบบนั้นจะดดหมองให้อัดดาจิอัดเงียดดาจิให้ยังมีการมีอะไรให้นี่กระบบขังขนองหน้ามาชดวิมีนปีหน้าบัสเซนจะไหนสลายดันเลยคือซาไปเลื่อนมาเปิดมาเพลียมาเพลียมไอเลื่อนไอเต็งกลมไอเกดันดาหมอพระจ้าให้นี่คือชดมกนะชดมกชดมกเมียนให้ต่างทนนะต่างฟอร์มเลี้ยงมกฟอร์มเลี้ยงมกสลับหมอฟอร์มเลี้ยงมกนี่คือตีนีมาร้อยเพื่อร้อยถามเช็ดกัดติดบอมพอดให้คือยังเธอมาปิดตะขมมละเมียดให้หนังคอลลาเจนให้หนังวิตามินมาชนวนชมวยหนังแช่สบู่นะprice กับโบสสําหรับดักขาอัดมีนๆกับโบสสําหรับดักขามีนสําหรับมนุษย์อู้จะลําบ่หมิงสําหรับมนุษย์ใสมี Victoria's Secret ซาแต่2ในក្នុង stock ให้ discount ซาแต่35ดอลลาร์เด้อโอ้ยงัวไปเมื่อหลังเนี่ยอักษรเตียสมมือนั่นแหละติ๊กอ่ะลิงบะบางนี่ตะไหลไป30นะนี่ Victoria's Secret วิทมเป๊กเดี๋ยวไปจังเตอร์ก็ดักนครเตอ Victoria's Secret อันนี้ยังสะอาดคลังนะอันนี้อาศินวิ่งกับแปดเชียงมาร้อยได้นะบัสเซนจิตติ้งอันนี้คือตีนีมาร้อยพี่ร้อยถ้าด้วยสินจังติ้งตีตัดติ้งเป็นยมตาอัดคอเต้ได้แวงอัดบองกระดาละหมอมเปิ้ลละหมอมมาสเปียนะอัดแวงดาเคลียเปย์เกนี่เอาไหนมืออ่ะยี่เต้เหมือบองวะจะอามจะอามได้บองแวงได้ยี่เต้มาจะอามชิวติ้งสะอาดกระบบด้วยสไลมีนอัดกระบบด้วยสไลอัดมีนเต้เมียนอัลวีนี่ไปชอบตะไลซ่ามาไพ่ดอลลาร์นะเมียนอัลวีหุ่นนี่สบองสมือกระบบสเปียกราวติ้งตัวซิกาเมียนปีเบบี้เมียนบาบาวนี่ให้เมียนแฟนดีนี่นะบาบาวแฟนดีตะไหลพี่30ดิคเนียบองยอกูชิเรนโบว์มั้งบองกูชิเรนโบว์มั้งนะอ้อมีแต่ปูอ๋ออ่าอันนี้นั่งเนาะกูชิสักสินนั่งเนาะเวอร์ชวลซิกเกอร์ตะไหลพี่30นะตะไหลยมลุ่ย3แผงบ่ได้เลยดิสคาวต์30เปอร์เซ็นต์ได้วันนักไงนั่นคือดิสคาวต์ต่างอ่ะบัสเซนจิตติ้งขนมไงนั่งให้ยอดตัวคือตัวนี้มาอัดสับมองสลายออลประดาสายมวยนะประดาสายมวยประดาสายมวยมาชดสายมวยโอเคจังพาริชูไอบังกัดตุกมวยนะจังกูชีนี่คือลุ่ยแจ้งให้คันออนไหนมันหนึ่งลุ่ยแจ้งกันไหนเถอะแชร์ไลฟ์วิดีโอนั่งนะแชร์ให้คอนเฟิร์มบองบัสเซนจิตบองเช็คเตอร์อัดเคยบองอัดไอ้ลุ่ยบานเลยนะออนไหนแชร์ให้ออนไหนแท็กมันแผ่นไหนดับเนี่ยนะแบ็คแพ็คดิสคาวน์ซ่า30ถึงปีนะแต่หลายวิคือ35ถึงปีบรรดาดิสคาวน์นั้นซะอยู่ตัวตันเดียม100%ถ้าสบายด้วยออริจินอลนะบองกัดเพรีมอยซันเพรีจูเอ็มจูเอ็มโอ้ยบัตรเพรีสมเด็จจะสั่งมาหมัดเตี้ยมาเปิดผัวไอ้บองอัดบานเช็คในขนมอินบองนี่อย่างที่เองมาบ้านอันนี้ก็ดิสคาวน์นั่นนะอันนี้ดิสคาวน์ให้ซาแต่35ดอลลาร์เต้แต่หลายเป็นก็ยมลุ่ยสายแผมนะพวกนี้คือชมพูไอเด็บชมพูระเบียบยาญาระเบียบยี่เต้ดาราไทยระเบยเพียชอนส่งใบตัดแพนเค้กส่งใบตัดไอก็ผ่านหนังในอากอนออนนี่นะ YSL ก็สะอาดได้ทำไมตู้นี่สะอาดคลังพระเจ้าตะไลซาตามาไพ่ดอลลาร์ทำไมตู้นี่ซาตามาไพ่เยอะนะตะไลยั่วเบี้ยแบบไพ่เปล่าบัตรใบชนะบัตรให้ไอ้อุ้ยได้วะโอ้ยช่างกระบบได้ตู้นี่ซาแต่ดับแผลไหมนะบัตรติ้งห้าอยากอยู่แต่ยุ่งจับหมอบองงามเมอร์แบ็กไดมอนด์ติดเลยชาแนลแมนเปิ้ลฉะนั้นนั่งวิเคราะห์ใจปัญตาไหนพรีออเดอร์บ้านแต่ก่อนหน้านี้บ่งดับหมดไอ้มือจังนะแต่ไหลวิมาไพ่ปาลนะแต่ไหลวิ30จะลองแต่ไหล30ดิสคาวน์บัสเซนจิไหนพรีออเดอร์กับมังไงนั่งบ่งดิสคาวน์ซาแต่มาไพ่แผลเม่ปัญตาพรีออเดอร์ไอ้บ้านนั่งมาตรงไงอ่ะติดนี่เบาเนี่ยนี่โชว์แต่เมื่อวันมีแชร์ในไลฟ์วิดีโอน้องพองช่วยแชร์พองกูชี่สมอลแบ็คแพ็คอัตเต้กูชี่มีแต่นี่
มาทำไมแบบแบกแพ็คอันมีนี่แบกแพ็คก็ย่ออะไรเงี้ยพวกนี้จะไหลไปหมดไพ่แผ่นอันนี้ก็หมดไพ่แผ่นได้แต่ก็ย่อบัตรได้เหมือนส้มแบบพอปีนี่เบบี้เบบี้ย่ออ่านตู้นี่เตอร์ย่อตู้นี่เตอร์เผาพวกไอ้อ่านท่อมันมีดิสคาวน์เนี่ยเบบี้ดิสคาวน์แต่ตู้นี่ให้อ่านตู้นี่จะไหลไปดับดับแผ่นนะบ้าบ้ามาบ้าบ้าจะไหลซ้ำซ้ำกระบบดักอ้ายตะไลเวียซามซับบอกวิทยาศาสตร์เครดไหมติงอาศิลก็ตะไลเวียปาเชียงได้แต่ติงบอกย่อมเตรียมร้อยเพื่อร้อยค่ะคือดูดสินร้อยเพื่อร้อยหมอกวิทยาศาสตร์เครดย่อมจำร้อยสิมเรียเลยมั้งติงแต่คือตะไลนั่นคือปาเชียงร้อยหมอกโดยใบแต่ติงจะสตอร์วิทยาศาสตร์เครดจังซันซันบอกบ้า how much ย่อมยกบอกโอเคซันซันบอกซันเชียวอ้นย่อบอกบ้านั่งวันไหนชุดงานเลยตื่นสับให้ชูเชียร์ในไลฟ์วิดีโอน้องพองน่ายแท็กมาแพร่ฉนวนดับเนี่ยมันบอกไอ้หนุ่มมากนี่นะเนี่ยนี่สบู่เนี่ยไทม์เนี่ยนักที่แต่ก็เป็นชดมกโอเคซันซันขอบคุณมากค่ะชาแนลหมาชาแนลตะไลพี่ซันชาแนลเมียนฉอนนะกูชีนี่ยมลุเจงอะไรนั่งซาแต่ดับแผลไม่น่ากูชีเนี่ยกูชียมปงสูงมากเนี่ยเชียร์ให้บอกขอบคุณซันซันไอ้วันคือเนื้อขนมสต็อกต่างอ่ะนั่งจังบะเซนอีกวัดกระหม่อมก็อายุไงนั่งกับบ้านหรือก็อายุไงใส่กับบ้านได้สังเกตไปจะไปสามบุญสามพรำกับบุญลิ้นช่วยแชร์วิดีโอไลน์นั่งพองเปิดเหลือนั่นหลงเงิดเลยไงนั่งคู่ขนาดยมพองคู่ขนาดยมพองบ้าบ้าอ๋อไหนบอกบ้าบ้าอ๋อให้บ้าบ้าก็ย่อบ้านได้บ้าบ้าสันสันย่อบ้านได้บรรดาไอ้กระหม่อมบ้านนะไอ้พรีออเดอร์บ้านพรีออเดอร์อัดอันเมียนแต่ไหลดิสคาวน์เนี่ยนะเปิดแต่ไหลพี่สามแผ่นนะแฟนดี้ด้วยขี้แต่เนอร์แฟนดี้โอ้เนอร์แฟนดี้แฟนดี้สปีกก็สะอาดได้โอ้ยมเคลียร์นั่นเนี่ยเซลีนแบกพอ how much อันนี้ตะไลซ้ำกระบบสวีคอนนี่ตะไลซ้ำซาบาตุยนี่ตะไลดับแผมกระบบได้ตะไลดับแผมเตรียมมาโดยพี่ร้อยถ้าสบายสะอาดการสเปรย์ร้อยด้วยยาสินจังสะอาดมาโดยพี่ร้อยมีนตามกุชี่นักขนมนางด้วยเคลียร์นะตะไลพี่ดับแผมอันนี้ตะไลพี่ซ้ำซับโอเคอันนี้คือสบู่สมัยเนี่ยอันนี้คือย้อมเธอขลุ่นเองนะอันนี้คือตัวนี้ตัวนี้คนเพียบมาร้อยเพียร้อยท่าหรอกออมมาร้อยเพียร้อยให้อัดเมนดูไอ้คือเมนแต่ขนมการดิสคาวน์นั่งเลยอันนี้คือสมัยดอกมกหน้านี่คือช่วยมกซอให้อันนี้คือช่วยไอ้บัดมุ่นบัดสนามให้สมัยดอกขลุ่นก็โดยคณีอัดทอมัดตู้อันนี้คือช่วยขลุ่นซอให้อันนี้คือช่วยบัดมนต์น้องบัดยืดตัวช่วยซอได้แต่ช่วยซอติเชียงขอซอยอันนี้ช่วยบัดคลุ้งคลั่งบัดสนามในเหลือคลัวให้ช่วยสบายยืนตุนดังเตียบบอกไอ้ดังไอ้แกออนออนยอทำไมเนี่ยบัดมาทำไมฉอนนะเปิ้ลหมอกฉอนเหมือนแตนหมองนะฉอนหนังลวดแรงช่างเตาเนี่ยโอ้ยฉอนไปหลังบ้องเชิญเหียบปะมีเซลินเซลินนี่ก็สะอาดได้เซลินนี่คือเติมแต่มาทำไมจองข่อยเกณฑ์นะตลายเวียแต่3สัปเต้บัสเซนเจสลายไอเนี่ยไฮไอกระหม่องบานนี่ยมแต่หูแต่หูคือน่าละอ้อสะอาดสบู่วัดลูเอ้นะสบู่วัดลูเอ้เปิ้ลสบู่วัดลูเอ้สบู่คือยื่นตกสมัยแต่พี่ยิ้วปีแซ่ได้กวาดกระหม่องเนื้อชดมกเนื้อขนมอากาศบนชมบันนั่งละหดดอกปีสต็อกเสมอดับแรมติดมันดับแรมโอ้ยเคลียร์นะนี่ตเนียปีนั่งคือตอนมีไหนก็ย้อยนะบัสเซนเจสลายย่อไฮบองhow much was was อะไรวิสัยแผมนะดิสคาวน์ให้ซอสแต่30ดอลลาร์เตะตอนนี้100%ถ้าสบายสะอาดโดยออริจินอลมีทําไมอดบอกทําไมมีจะชดนะทําไมมีจะชดตลายตลาย Hermes ชดเวียมี3กระบอกนะตลาย V5 แผมดิสคาวน์ให้ตลายสินเวียคือ60นะอันนี้คือเกตะดามตะดามเซ็งเฉินนะแต่เลิกนั่งไปให้จะบ้องใส่กดเมื่อไลน์ខ្ញុំអត់តន់ចឹងប្រហែលជាគាត់ឃើញនេះ was ណាไอ้นุปราดาปราดานี่ก็สะอาดได้ปราดานี่คือสะอาดคลั่งสมัยเนี่ยเธอกากับบ้านเตยชมหัดตลอดหัดตอนนี้ได้บ้านบ้านเชิญลุยกระป๋องลุยตะโขดลุยไอ้บ้านนะเอ้ยอัตเต้จะลำทำไมนี่ทำไมนี่มาลุยมากอดมองลุยตะโขดปิ้งมากอดลูกตามองมาตัวมาตัวยัวแต่หนังมวยดะตะโขดดะเสียมาเสียบุญเสียมองมาโอเคจังอะไรยุ่งส้มใหญ่นั่งไงนั่งมีนแกรนดีออดีออนี่คือดิสคาวน์ซาแต่ห้าซับไปหน้ามาดามันจังสมัยหนักเนี่ยสโตรีซาซายแผมสมัยหนักเนี่ยอันนี้คือหลุดกระโบงคือยมลวกฮอกแผมอันแล้วดีออนี่คือดิสคาวน์ซาซายแผมไม่น่าอันนี้คือออริจินอลมาปีประเทศฝรั่งให้มีนตะบูนดามันนึกหนังสต็อกมึงใส่บังลวดหมอท
มันตาจังไงนั่งยมนั่งมาแผลพี่โปรโมชั่นชดมกมวยเตี๋ยชดมกหนึ่งชดคล้วนจังโปรโมชั่นชดคล้วนสำหรับเนี่ยขี้แต่กดเต้นชดคล้วนแบงคีออฟฟิเชียลนี้จำนวนมาชดจำนวนมาชดนี้ก็นั่งตัวบ้านฟรีในสบู่ดอกสบู่ดอกคล้วนมวยอันนี้ยมมาได้ไม่เย็นเลยนะจมูกนั่งกาแฟสครับตลาดนี่คือแต่มาเพย์ดอลลาร์เต็มชดในดิสคาวน์ดิสคาวน์ไฮฟรีเอาไอเทียสแบบชดคล้วนเนี่ยได้จองบานซอสใบซอสอาร์ตอัดโดปอร์รูมตุ้นหมดอ่ะหลงเดี๋ยวถ้าคือเมื่อแต่ได้ยมมาดังไงได้ยมไงได้เห็นกระห้องติดได้ซาแต่เลือกไอบานชอนเฟย์บ้องใบอัดซาสบู่สบู่อัดซาเลเปอร์ตอนแต่จับโปรโมชั่นนั่งมันบ้องลุ่ยสบู่นะก็ไม่เย็นยอมเพย์มาออนบ้องสู้ไอมาแผลบสู้มาออนออนฉลาดปรับบอลดีออนนั่งไอเกบดีออนนั่งครีมเลียมหมดเปอร์เลโก้บุญมาไพ่บุญนะอันนี้คือออริจินอลมาปีประเทศฝรั่งเมียนสมอลแบ็คแพ็คอ่ะเมียนซาวมวยซาวแฟนดี้เปอร์เหมือนแกตอนยอแฟนดี้รอมเมียนบอตโตอะไรวะอัดเมอร์คำบันเงินเตะไอ้แค่อ้อนอ้อนอ้อนบ้องเทียบเปอร์คำบันบ้องเทียบบ้องเมอร์เคยบ้องชนะอะไดมอนด์หมานบ้องชนะไดมอนด์อันนี้เวียเนี่ยเวียปรบแหละไม่ปัญแต่อันนี้ก็บองขวัญแต่ย่อมาดักตังหมดไอ้เมย์ช่างงะปั่นใต้บะเซนจะโอนกับมังนึกน้องไงนั่นคือดิสคาวน์ซาแต่มาภัยปรามเต้แต่หลายบองลูกคือ3ปรามดิสคาวน์คือ3สับเพรอยละหดช่อละหดบ้านออนไลน์ฉันแดงดาวเตอร์ดับดอลลาร์บะเซนจะออนไลน์กับมังไงนั่นปั่นใต้บะเซนจะพอดไปไงนั่นคือแรงมีดิสคาวน์ในดีออสเกรนดีออสแต่หลายเวียสายแพรมนะแต่หลายลูกบองลูกหกแพรมใหญ่ยืดกูไอ้สลายยืดในบองตอนมันบายเนี่ยตั้งฝักชดใบซอนนั่งบองคลายนี่วายเปิดเหมือนหนาแก่ช่างเบอร์แฟนดี้หนาแก่ช่างออเดอร์แฟนดี้เหมือนยมพลิกตื้อช่างเมียนใส่ช่างเมียนใส่ขมายเมียนอ่อนใส่ขมายเหมือนตื้อช่างบ้านใส่ขมายเหมือนใส่ขมายเมียนตาโรเพลิงตื้อใบอ้อเลยเฉินติงแต่เด็กแก่พรำร้อยกุยโรใส่ถุนไอเตอร์ออร่มใส่ขมายนี่ระบบนี่ตลาดไปสามสับนะตลาดยิ่งเลือกสามแผงพี่ยิ่งดิสคาวน์จำนวนดับเพื่อมาพายเพื่อดับเพื่อรอยดับเพื่อรอยเถอะ yes กุยเย็นช่วยดัดเลยทุกสับในขังขนมนังมันนะส่วนยิ่งกัดในขนมนังละห้ายิ่งคลายยิ่งเพล็กนะแฟนดีนี่แฟนดีตะปีโป้ไอดูชีนั่งมีปีโป้ว่ะบีบีแบกนั่งหมานบองไวส์ตลาดไปสามตลาดไปสามแผงดิสคาวน์ให้ซาซาสับนะเมียนแบกบอยอ่ะเมียนปีนี้นะเมียนปีนี้ให้เมียนวอลเล็ตฮูดวอลเล็ตฮูดดิสคาวน์ซาวมาไพ่ดอลลาร์บัตรฮูดต้นนะหายไปลิ้น how much เมียนลิ้นเนี่ยเมียนแต่ไวเอสเอ็ดบองไวเอสเอ็ดตะไลด์ด้วยสายแผลตะไลด์ด้วยสายแผลนะโอเคจังแฟนดีนี่กิตติ้งบัตรได้นะแต่บัตรสัญจรช่างกระมังไอ้กระมังบ้านแต่เมียนตะไลด์ดิสคาวน์ด้วยกันเลยนะตลาดเว็บเพิ่งคือสามแผงแฟนดีนี่ออกลบองเอ้ยบองเคยคอมเมนต์ยอมบัตรอ้อนไหนคอมเมนต์ได้แค่บองเมื่อเคยฟ้าช่วยคอมเมนต์มาดองเต้นมาบองเมนแบ็กสปีเตอร์เรียนอ่ะก็ย่อเอาให้อ้อนก็ย่อเอาให้ไหนยูเป้ก็ไหนยูเป้ก็ย่อเอาให้ฟ้าก็ย่อเอาให้ดีอ้อมันบองดีอ้อเกรนดีอ้อนี่ตลาดเว็บสายแผงนะตันนี้มันร้อยเพื่อร้อยถ้าสดมาปีประเทศฝรั่งอัดสดเตยมย่อมาโดนยมไอ้ลุยคนหนักดับเนื้อมิ้นกุชินี่กุชินี่ก็สะอาดได้ตมดาบองโรคแบกออยมากยมตุกตะวอติกมาบองกลัวกัน honestly yes สำหรับมันดีจ้าฮะบอง recommend ให้กดเผา YSL YSL ให้นางประดาสำหรับมันดีจ้าโอ้ย YSL ให้นางประดาปั่นใต้บัตรเซ็นจีจังไอ้กวาดเหียงเหียงเมอร์เตอร์เหียงแบรนด์เหียง high class ยิงนางเตี้ยได้เหมือนเมนเป็ดมองกุชิดับแพรมยมยอกดับโอเคยอปอมไม่น่าเปิลยอปอมไม่แน่ปอมไม่แน่มีนเปิลมีนชดสบายมกมีนชดสบายมกมีนจำติดประดาตะไลวิสัยแผลประดาตะไลวิสัยสับด้วยขี้ประดาตะไลสายสับตะไลสายสับตะไลสายสับอันนี้ดิสคาวน์ให้ซาตามาไพ่ดอลลาร์เต มาซารานี่ซาวมาไพ่ดอลลาร์นี่สมัยแบบมะเย้ยก็เผาบ้านชนะก็เผาบ้านหมอมหรือหมอมก็ได้เผาบ้านนี่แบรนด์มาซารานะซาราสดโอเค
អញ្ចឹងភេរីគាត់យកអាខ្មៅនេះមួយទៀតឯណាអញ្ចឹងពណ៌ខ្មៅនេះលក់ចាញ់ឯណាអរគុណភេរីពណ៌ខ្មៅនេះភេរីយកមួយទៀតណាអូខេណាមើលឲ្យហើយណាមានបែកអីខ្លះច្រើនណាអូនណាញ់មើលខ្លួនឯងបើណាញ់បងហ៊ីបហបនឹងបែកពុះមាត់ស្គាល់លើនិយាយចង់ដឹកចង់ងាប់ឯនេះលើអញ្ចឹងគូស៊ីខ្សែកំហមមួយហើយនឹងគូស៊ី snack មួយជួយអែមយកបាត់ឯណាគូស៊ី snack blackកាបូបដាក់លុយប្រុស2ម៉ានអើកាបូបដាក់លុយប្រុសសារតែមួយឯងបងចង់ក្រោយគេនេះថ្លៃវា15ហើមម៉ែមានអត់ហើមម៉ែមានបើហើមម៉ែមានអានេះសារតែ15ឯណាបងនេះ15អានេះអឺខ្ញុំបាត់អាអឺហើមម៉ែនេះហើមម៉ែហើមម៉ែអានេះហើមម៉ែវាចាំងថ្ងៃទៀតហ្នឹងអូអឺបើសិនជាមកមកអីម៉ាក់គាត់ប្រើជា MCM នេះក៏បានដែរអានេះមិនក្មេងគេមិនចាស់ពេកតម្លៃលុយតែ $20ដុល្លារណាឥឡូវហ្នឹងចោះអស់ហើយសារតែ$20ដុល្លារអានេះគឺ Channel ណា Channel នេះតម្លៃ discount ហើយសារតែ$20ដុល្លារដូចគ្នាណា discount សារតែ$20ដុល្លារឡើងខ្ញុំលក់30អានេះ LV មានអត់ LV មានតែមាន discount ទេបង LV តម្លៃវា25មើលមកមុខស្អុយហ្មងនេះហើយហើយញ៉ាំនំប៉័ងហីទិញអើយហីតើមកញ៉ាំនំប៉័ងឯនេះបង VNC អូនសម័យហ្នឹងឯងមិនប្រើ VNC ឯអូន brand ទូចហ្នឹង VNC ទៅទិញ Eon ណាអូនមក LV មានអានេះ LV ណាស្វេពីក្រៅអស់ហើយអូនស្វេពីក្រៅអស់ហើយស្វេក្រៅគេយកអស់ហើយមិនហ៎អូអានេះតម្លៃវា25ណាអាចយកបាននៅសល់តែ3ទៀតទេនៅក្នុង stock អានេះគឺលក់ដាច់មែនតើ3ហ្នឹងគឺខ្ញុំទុកប្រើខ្លួនឯងមួយឯប៉ុន្តែអានេះព្រោះអីអាសីនរបស់ខ្ញុំនោះវាដាច់ច្រើនតែទៅខ្ញុំសាក់ប្រើ top grade អា grade A នេះនេះណាសម្រាប់ឈុតខ្លួនមិនមែនណាគេសួរឈុតខ្លួនបើឈុតខ្លួនឥឡូវហ្នឹងគឺយើងមាន promotion សម្រាប់អូនណាមួយឈុតនេះគឺមាន3មុខនេះតម្លៃវាតែ $20ដុល្លារទេមាន scrap មានម៉ាស់ទឹកដោះគោអប់ស្បែកមានកាហ្វេ scrap discount អានឯងសល់តែ 20% ហើយ free សាប៊ូដោះខ្លួនអានឯងហើយអាចរើបាន2ហ្នឹងជួយឲ្យស្បែកសហើយនឹងស្បែកជួយឲ្យបាត់មុននឹងស្នាមនៅលើខ្លួនធ្វើឲ្យស្បែកទន់អាចរើបានណាគឺក្នុងឈុតខ្លួនហ្នឹងគឺសល់តែប្រហែលជា10ឈុតទៀតទេបើសិនជាអត់ទេគឺអស់ហើយណាផុតទេណា VSR តម្លៃវា VSR តម្លៃវា45ណា Hermes Black មានអត់បងនេះបើមាន Hermes នេះមាន3មុខណាតម្លៃវា55ទៅនាងមកស្អាតឲ្យស្បែកទៅនេះគឺស្វាត់ 100% នេះអត់បាក់អីណាស្វាត់ហើយអនឡាញចុចទៅគឺឡើងមកវិញធម្មតាណាគឺនិយាយទៅគឺស្បែកផលិតផលបងគឺបងស្បែកកបបងយកមកគឺបងតេសមើលអស់ហើយគឺធន់ណាអូនហើយសំបីអនឡាញដុតតែក៏អត់ខ្មៅដែរហើយមាន3កបណាមានអាកបនេះមួយមានអាធំនេះមួយមានអាទូចនៅក្នុងនោះមួយទៀតតម្លៃវា55សឹងមើលពណ៌ lipstick Dior តិច lipstick Dior ខាងក្នុង channel ពណ៌សាច់នឹងក្រហមពណ៌សាច់នឹងអត់ទេបងអានេះគឺស្បែកស្វាត់ណាបងមិនកណាត់ទេណានេះស្បែកស្វាត់ណាdiscount ให้ 20 ดอลลาร์นี่สบายสวัสดิ์บ่อง discount ให้ 20 ดอลลาร์จอกจอดบ้านนี่อันนั้นตะไหล discount นี่บีบี้ตะไหล discount นี่อันนั้นญุมลุก50อะญุมลุก50ด้วยฮัมแมจังบ่อง MCM MCM ตะไหลเว20ดอลลาร์ซาตะปีนะ MCM นะปีนั้นยอมួយหน้ากับบ้านนี่ตะไหลเว20ดอลลาร์ตะเนียสบายឲ្យสวัสดิ์ละอBang I get. Oh, up con meow meow. Up con meow meow. Oh, meow meow. Meow meow là discount chờ na. Là meow meow anh mơ cái bộ mới xài mua na cái mỏng ba này lượn tích na bây giờ tao na meow meow. Oh, sorry. Ai. Đuôi meow meow mỏ sorry. Channel sao mua. Channel sao tao mua on lipstick để on hàng mày lipstick để on original mà bị bớt tép bảng. Tao lại với size phèm na. Tao lại nhôm lụa hóc phèm mà lại nhôm lụa sao tao size phèm mày up lại nơi ground channel nó ok bongអាប់ឡេកនៅក្រោម channel ហ្នឹងហមម៉ែបើហមម៉ែនេះឌីស្កោនឲ្យសល់25ណាតនីមកស្អាតតនីមកស្អាតឲ្យស្បែកស្វិតដូចគ្នាអមសិអមចោះអត់បាននេះនិយាយទៅថ្លៃហ្នឹងគឺខ្ញុំ discount ឲ្យហ្មងនិយាយទៅដូចខ្ញុំប្រាប់ចឹង 20% 30% 50% ថ្លៃនេះគឺខ្ញុំមិនដែលមានលក់ហ្មងខ្ញុំនិយាយត្រង់អមសិអមសល់ខ្ញុំយកអូខេជួយអែមយកអមសិអមស្បោះសិនអូជួយអែមហ្នឹងទិញ3កាបូបហ្មងមកបងមានឆានខេតអត់ឆានខេតលក់ចាញ់បាត់ទេអូនឆានខេតលក់ចាញ់បាត់ទេបីកបោបម៉ងម៉ាកុំហា MCM ពណ៌សមួយទៀត Thank you ជូអែមចឹងឥឡូវលក់ចាញ់មួយទៀតឯណាអរគុណបងមើលប្រាដាតិចនេះប្រាដាបើប្រាដាមាន2អូនឯងមើលអាប្រាដាធំនេះក៏បានប្រាដាធំនេះតម្លៃវា41ណាតម្លៃវា41មាន2កបោបដូចគ្នាអាប្រាដានេះតម្លៃវា45អត់ sorry 40ខ្ញុំយកហមឯង25នឹងបងអូខេវាលេបើសូមដាក់លេខទូរស័ព្ទណាសម្រាប់អ្នកដែល order តោះតា share នៅ live video ហ្នឹងហើយ hashtag happy birthday
happy birthday các bạn được gọi HBD bạn vì bọn đầm bớt bạn nhóm ai lụa tại đi sao này bạn bởi xin nhóm check mơ tới quạt ạch xe nơi video online nên tên nhóm anh lụa quạt bàn nên á với cái bố cứ đằng kia tà đảo mày sao bạc snack tích mở small bạc năng nạp bò snack nini baby baby chơi đạt lên tư sập mong nè Willy chơi đạt lên tư sập nhóm dọc mùi tiết bò ok san san chân san san dọc rả đa mùi tiết nè ôi tận nách xa lấy hồ của bộ lòng vân một cái này bọn chơi bọn lấy sprite tình bọn vân lấy sprite lại với đập hẻm anh ấy đập hẻm sao mua trong khỏi kê nè baby này khi do đập hẻm mình mở xuống nè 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 sao ta đập hẻm anh ấy khi do bắt đây anh ấy mình khi do bắt đây và xin dịp pre-order ta lại với mà pay hẻm nè discount sao ta đập hẻm mê phần tay pre-order có ọt lụa tiết đài cứ ta lại đàm nè pre-order lại đàm nhầm dọc một tiết bọn nâng ngay sẵn sàng sẵn sàng dọc rả đang thở bọn miên bạc steel mà ta ôn mới còn nhung lụa là còn đây chủ hay nè còn đây hơn mà nhỏ ở vợ vì ok chân Vili ở do hôm mai nè chân hôm mai đi lụa chân nhé nè con chân ta lại mà phải phèm được là Vil giật son đập vào muối vậy tới ba sẽ lại do hai chưa nhôm cầm sang ngồi tại lại nhôm lụa tại lại nhôm lụa cứ từ niệm rồi cái đôi thanh nên lưu tim xa bên lụa tại lại những cái nhôm đi xa đó để xa tại ngày nó ngay không cần nhôm mà nhôm đặt bong chọt bàn này bong chọt bàn này giặt kia chọt bàn men pa baby và chọt bàn bong cho hoa phụ ấy tại lại những cái bong cho này từ tinh nó khéo á tại lại với cọp bát chiên nó hay bong lụa này từ sam sập ấy hay bong lụa nó khéo và sam thèm đẹp pa cứ cho ai hai ông bảo bong men back pink ở pre order pa tại lại với mà pay bảy na và xin chỉ ở pre order ngày năm phần tay men Victoria Secret nè nên sao pi nó không stock bà sân chia sẻ lãnh dò hai tài lại sam sập bà Gucci Summer trăm tích baby ở Vili mà anh dò hôm nay tài lại mà phải thèm Summer âm sĩ âm tích ôn ok bọn âm sĩ âm bỏ sau cái dò bắt đấy bọn bật đây nơi bỏ nít tài lại viên mà phải được là bọn Summer Prada miên pi nè Prada mảnh san dò thờ ghế san ok Prada small nhầm dò mùi tiệt Prada small mùi nạ ôn ở nãy dò này mến ok chân ở Prada small nè Prada này lụa chanh nè tại lại sai sập Okun san thầm sam mi ra bong sâu ở chỗ bác mọc bọc ở đấy bác phương hít tinh mở Fendi ní cái dọa bác đây cơ bộ sẽ khỏi nhưng mà yes turn on the light for me please hurry up ní Gucci Gucci ní mảnh ní dọa bác đây xong mơ Prada bị ni Prada bị phần ô cơ bộ lăng nhẹ rồi nhai tinh năng ở hai ni Vice ở lần này cái do hai sao muối á sao khăn á sao phèm mấy màu thì ní Chanel Black how much Chanel Black tại lại biết mà phải phèm ôn mà thân chuyện này order ngày nắng phần tay à Chanel Black nắng ở admin ấy nào ôn của anh ấy biết đặt phần tay này bong đặt một tăng ngay phần tay bà thân chuyện này có món à nắng bong lụa tại lại discount ơi Gucci ni là cái sản nhé nhưng lụa tại đặt phèm mê sao tập bay sao tập pi tiệt đấy đặt phèm cốt mỏng nè ở comment có phải bán chả nào có phải bán âm sĩ âm miên tả tụi ni on từ lại một phay được là trong khỏi trên bằng a spike art original no come on họ original từ lại phân nắng mà nhóm tinh mà rồi cái bộ ma ư mòn sốt chết về ba lui bị con ma tinh mòn anh ấy cứ kẹt air plus đó bật đây kẹt air plus này cứ đôi original cái sao phải rồi à khác cứ đôi mà rồi phải rồi mòn do ảnh nắng bong ảnh áp bự ảnh nắng bong nắng ảnh áp bự Chanel Diamond nơi ở bờ Chanel Diamond ở nơi ôn vậy tới Chanel Diamond nó viết đạch lại nè thế nhỏ phần tay ở anh ấy bông vô mà đã tăng một em mơ ná phần tay bà xin chỉ bơi trong bán bơi còn bóng không ngay nắng cứ bông lụa lại discount em bơi tại lại thêm một pay thèm tê bông lụa lại với sam thèm này kéo một pay nâng vậy tới tại lại bông thèm cứ discount hai thằng ôn cái đoàn xưa ta cái miếng thay cái con thèm tả Gucci lực mơ tình mới nè Gucci miên ở bay ná miên ở dọc khi muối miên snack muối miên bì muối อันนี้คือขมม blindfold ขมมไทยมวยเตี้ยอันนี้พวกนี้คือโดย original ต่างอ่ะนะบองแบงหยบลายบีโกแต่นะโอ้หยบบองไปให้ละอัดบานได้เปิดบองระเบิดไงนั่นคือขนาดบองเหรอประเดี๋ยวบองไม่เคยทำตรงไม่ก่อนท่านยำไอ้หมวยโกซาจังนะหรือน่าจะพอดมังเลยแต่พอดมังยำชุบลุยยำชุบนี่อันนี้แต่ไหลเป็นแบบไพ่แผ่นนะเติมแต่มาดาทำไมมอง Gucci black โอเคเปิด Gucci black อันนี้ย่อมันมาต่างอ่ะมองเลยเปิดแผ่นดับจ้ะการไหนติ้งแบบไพ่เถื่อนโอ้อะไรแผ่นดับ
นี่นั่นจังจูอันยกุชิแบล็กมวยเตี้ยนะกับโบบองไงมุนสะอาดสลับออกก้นโอ้เคยเนี่ยยี่ต้องยิ่งยงมาได้บ้านติดติ้งกับโบปีนยงฮาวยะคือสลายสตาร์ใจยงชื่อจังโอเคจังจูอันอู้ไงนั่งจูอันติ้งแผ่นกับโบบองมาฮะมากุชิแบล็กบองมาโกตันมาโกไอ้แค่เบบี้กุชิอัตโต้บองกุชิอัตโต้นึกปอซ้อมันจะตอนย่อปอซ้อตันาบ้านให้เบบี้เอ้ยអរគុណអរគុណ Queen អរគុណ Queen ដែលបានឆ្លាញ់កាបូបរបស់យើងណាឥឡូវបងបង screenshot បង screenshot អូខេអរគុណសូមមើលប្រដាបិចបងចាំតិចបើ Gucci 15មិញគេយកនៅអូនពណ៌សនេះតើមានណាគេយកហើយទួយទួយយកឲ្យណាទួយទួយដាក់លេខទូរស័ព្ទភ្លាមបងកាត់ចូលក្នុងសភៅភ្លាមអាក្រោម Gucci ហ្នឹងហៅម៉េចអាក្រោម Gucci អាក្រោម Gucci អានេះតម្លៃ15បងម៉ាកូតណាម៉ាកូណាអូនដែលស្គាល់ឯងសូមមើលកាបូបខ្មៅបងបខ្មៅមានច្រើនអូនសេលីននេះតម្លៃវា30ណាមាន2ពណ៌សម្រាប់ឲ្យរើសប្រាដាមិញ baby ណាទាមើលប្រាដាមិញប្រាដាមួយប្រាដានេះអូ yes ប្រាដាប្រាដាមាន2កាបូអូននេះហឹមម៉េចតា sorry Gucci ហៅម៉េច Gucci happy birthday បងyes ថ្ងៃហ្នឹងគូកណាត់ខ្ញុំអញ្ចឹងខ្ញុំ discount ឲ្យអ្នកនរអស់គ្នានេះប្រដា2កាបូបនេះតម្លៃវា41ណាធានាមកស្អាតឲ្យសេលីនតម្លៃវា30ណាមាន2ពណ៌សម្រាប់ជ្រើសរើសសេលីនគឺធ្ងន់ស្អាតវិកតូរីតម្លៃវា30ទៅនេះសេលីនហ่าមកសេលីនមាន2ណាសេលីនមានតែ2ទេសេលីនប៉ារីសហើយមានកាតមានអីមកឆ្លាញ់ស្លាប់ដូចគ្នាណាមានកាតមានថងសេលីនមកឈុតហ្មងឲ្យនេះ Victoria's Secret ណាVictoria's Secret តម្លៃវា30ណា Hermes Set នឹងហ្មង Yes បើ Hermes នឹងគឺលក់ជាឈុតហ្មងតែបងធានា 100% ថាយកទៅគឺស្រឡាញ់ក្បោបនឹងខ្លាំងហ្មងនិយាយទៅគឺបងជឿជាក់ខ្លាំងណាអាពួក Prada នេះហើយពួក Celine ជាឈុតនឹងគឺបងជឿជាក់ហ្មងស្បែកវា Gucci ប្រុសនិយាយទៅអានឹងចោះហើយណានេះចោះហើយហ្មងព្រោះអានេះបងលក់រាល់ដងលក់មុនគឺបងប្រាប់24 25ការឡាយលក់មុនណាគឺ24 25គេដដើមទិញអស់ហើយហើយសល់តែ2ចុងក្រោយនេះបងលក់តែ15មេ Gucci Speed ចំហៀងតម្លៃប្រមាណ Gucci Speed ចំហៀងតម្លៃប្រមាណ Gucci Speed ចំហៀង Where is Speed ចំហៀងមានតែនេះ Gucci ហើយនឹង LV នេះ LV នេះគឺដូច Sin 90% Marceline បងVictoria's Secret គឺបងធានា 100% ថាដូចអាស៊ីនអញ្ចឹង Gucci តម្លៃ25ណា Gucci តម្លៃ25មាន3ម៉ូតសម្រាប់ឲ្យអូនហើណាមានពោះមានខ្មុំមាន Docky មានក្បាល Docky MCM មាន MCM មានអាទូចនេះតម្លៃវា20ដុល្លារ discount ហើយណា Prada ហ្មងបង Prada 41 Hermes មកឈុត Prada មកឈុត41 Hermes មកឈុត55នេះអានេះណាយាយតើអានេះដូច original អញ្ចឹងណាអានេះរបៀបអ្នកដែលគេធ្លាប់ប្រើ brand គឺគេដឹងហ្មងពួក Grabben ហ្នឹងគឺឈំពូ like ឈំពូយ៉ាយ៉ាហើយ Beyonce អីហ្នឹងគឺប្រើទាំងអស់ VSR អត់ discount VSR ហ្នឹង discount ឲ្យ45ទៅនេះបងលក់55បងលក់ដូច Hermes ដៃអញ្ចឹងGucci Black 15គេយកនៅ Gucci Black គេយកឲ្យបើនៅតែពណ៌ original សុំមើល Gucci ប្រុសតិចមើលបងនេះនេះ VSR ណាបងឲ្យមើលសាច់ធានាមកស្អាតឲ្យចុចអត់ទៅនេះស្បែកស្អាតបងនេះទិញប្រើខ្លួនឯងក៏ស្អាតទិញប្រើមកក៏បានប្រដាមានពណ៌ខ្មៅអត់ប្រដានឹងឯងមានពណ៌ខ្មៅនឹងឯងពណ៌ខ្មៅមកឈុតនឹងឯងសល់តែមួយនឹងឯងចង់ប្រើគេប្រដានេះមកឈុតនឹង41វិជ្ជា discount ហើយបើតម្លៃ30នឹង discount ណាដេយកនំប៉័ងឲ្យហេតិចខ្យល់ក៏ងាប់ហើយអញអាលើ Hermes Black មកលើ Hermes Black លើ Hermes Black លើ Hermes Black មួយណាអូនសេលីននេះតម្លៃ30មួយណាស្អីស្អាតនេះណាគេចង់បានជាណាគេដែលចង់បានអីវ៉ាន់ discount ទាំងអស់ហ្នឹងគឺគាត់ share នៅ live video ហ្នឹងជា public បន្ទាប់មក tag មិត្តភក្តិគាត់ចំនួន10នាក់ហើយនៅលើ caption គាត់គ្រាន់តែសរសេរថា happy birthday bang 2017ឬក៏ HBD bang 2017ហេយកនំប៉័ងហេតិចមើលខ្យល់កងងាប់ឡើយអឺ Victoria channel ហ្នឹងណាគេចង់បានខ្ញុំលក់ឲ្យតែ20ទេណាព្រោះឯនេះខ្ញុំលក់តម្លៃចេញ25 30ណាតែថ្ងៃនេះខ្ញុំលក់តែ7 VSL ហ្មងបង7 VSL មាន2ណាបបៅនេះគេយកបាត់ទៅបើបបៅអា brand បបៅបើនេះឃើញអត់ណាគេទិញកាបូបហ្នឹងគឺស្រឡាញ់ហ្មងឃើញពេលវាត្រូវភ្លើងអត់ត្រូវភ្លើងគឺស្អាតមែនតែននេះស្ពាយុបឡើងអីស្អាតខ្លាំងណាហោះក៏ប្រើបានស្រីក៏ប្រើបានតែប៉ុន្តែគេយកបាត់ឯងហ្នឹងឯណាគ្នាសូនសាញ់តម្លៃពេកអ្នកខ្លះចង់បានហ្នឹងសូនសាញ់តម្លៃពេក
MK อ่ะมีน MK อ่ะมีน MK MK อ่ะมีนี่เจ็ดกามาโกไอ้เก๋จังใหญ่ไม่ใช่คอร์สแมนแบรนด์ไม่ใช่คอร์สนั่งแต่หลายอัดมีนอัดมีนกระบอกไปนี่เป็นชูริซิเครดนะเบาๆนั่งหมันบ้องเบาๆนั่งแบบเส้นจีพรีออเดอร์แต่หลายสร้างแผงมองแต่บ้องดิสคันเหมือนซาแต่สร้างซับแต่กิโยบัตได้แบกนั่งเอาให้ออนแบกนั่งเอาให้อยู่ไหนสร้างแต่หลายเป๊ะจังไงบ้องแผงอัดชื่นใหญ่แต่กระบอกย่อมมากคือแต่หลายหอดบ้านเต้ย่อมใหญ่ถวังหมันบ้องแต่หลายเบาๆเหมือนแบบเส้นจีพรีออเดอร์แต่หลายสร้างแผงนะบ้องเสมอกูชีดับพรำแต่หลายกูชีดับพรำแต่หลายกูชีดับพรำแต่หลายมีนโอ้ยซ้ำหนมปังปัตเต้มามัดมาอ่อยเวทีเรียดิสคาวน์เฮาเย่เปิ้ลเวทีเรียแต่หลายซ้ำซ้ำนั่งบอกดิสคาวน์เฮาเย่เปิ้ลสำหรับเช็ดบองนี่นะเนี่ยประดานี่นะแกนี่ย่อเฮานะให้หนีชดคล้วนชดมกคือมาชดนั่งคือดิสคาวน์สำหรับหนาคนนี้อันนี้คือสบู่ดอกมกดอกคล้วนฉะนั้นนั่งมีนสายไอ้หอดยี่ต้าเมียนไซย์ยี่ฉันแนนนั่นคือฟรีซ่าคือไซน์หมอนมั้งกองเมียนไซเมียนไอ้กี้ไอ้กี้อะโหลด่าเพลิงถังขนมประตูกาดอ่ะพวกไอ้หลงอัดคลังอ่ะเนี่ยคลาคิมเมอร์กับบอกวัดเขินนั่งไงยิ้มส้มโอ้แม่มือกระสูโจนปังมองมาบอมเมียนวันเลสไรอ่ะวันเลสตอนเมียนไอ้โอเมตะกระบอกยั่วนี่แน่ไหนแกจอมันกระมังฮะกูซื้อแบรนด์กับนั้นกับมังบ้านอ้นกับมังบ้านตลาดเปิ้ลมาไพ่แผงนะกับมังบ้านตลาดเปิ้ลมาไพ่แผงจำซิจำซิฉันนั้นเจ้าห้าเอิ่มฉันนั้นเจ้าห้าเปิ้ลสำลังมาพ่ายเรืออ่ะนี่ชดประหลาดน่ะยังบ้าคลาห้าเมื่อนี่มือสบายน่ะอาจารย์เลยมาชดประหลาดน่ะสบายอาจารย์มองสบายสะอาดคลังตื่นเลยมาลอยเพื่อลอยยังบ้าคลาห้าเมื่อเงือกขังขนมได้มาสะอาดมาสลังเดี๋ยวเต้ยกระโบกยมยอมมากคือยมมือสบายมองอาดิดาแบกข้าวมาบอกบ้าบ้าแบรนด์บ้าบ้าแต่หลายเยอะสามแผงนะพรีออเดอร์อันนี้มาชดเมื่อเจียวอันนี้ตุ่ยสบายสะอาดครั้งอ่ะเพลิงมาไอ้เนี่ยให้เพลิงมาไอ้จำติดเฉิญน่ะหยิบต้นกระบอกนั่นก็น้องสต็อกอะไรนั่นก็ยมดิสคานนั่นคือเฉิญอันนี้คือยมดิสคานซาแต่ดับแผงไม่น่าบัตรฉันจะสลายง่ายกระหม่อมบ้านให้กูชี้เนี่ยไฮออลวีนี่ตลายเบี้ยยำดิสทาวซาแต่ซาซับไปนะตลายยำลวกห้าแผงมวยชดหมานบองมวยชดหน้าอ้อนชดมกเลยชดกระโบกกระโบกนี่ก็ย่อบัตรได้ทำนะเหมือนนั่นอันนี้มวยนั่นไหนแกไหนแกจังมันกระมังห้าอยู่โอเคปลาด้ามาเซตโอเคไปเลยอินเทอร์เน็ตยิ่งสโลว์อ่ะโอเคโอเคจำติดจำติดมิชลินชบเยอะแต่ชบจำจำย้อมเลือกมาดองมาดองหัวอะไรนั่งย้อมจำป่งจำเพลิงมาเปลี่ยนเพลิงมาไอ้แต่จำติดป่งดาวใส่จำติดนะจำติดดีเยอะกระดาษชุดมอดเฮติกอัมซีอัมไซเกออัมซีอัมไซเอ้นะ yes thank you มาบอกบอกไงวิ่งก็ไปเดินยืนมองมาวิ่งไปบอกOkay.
นี่อ้ําจะอ้ํานี่โอ้ยจังปราดานี้ខ្ញុំសុំលក់ចេញណាវិលីយកមិញអរគុណច្រើនប្រដាសែកនឹង41ពៅបងកបោពោះមិញហ្នឹងកបោពោះមិញតម្លៃ15ពៅតម្លៃពេញវា20បងលក់24 25មិនតាឥឡូវនេះគឺចុះសតដល់15ឯណាមាន11ហ្នឹងឯងនៅស្តុកចុងក្រោយគេប្រអស់អឺណាគេចង់មើលក្រេមឌីអមិញគេចង់មើលទៀត20មើលសេលីនបងណាមិញបងលើកឲ្យមើលណាមើលអត់មានខ្សែអ្ហ៎បងដាក់ផ្លាស់ឲ្យមើលនេះសេលីនសេលីនណានេះពណ៌ខ្មៅណាស្បែកតនីចុចទៅឡើងមកវិញដូចគ្នាណាស្បែកស្អាតសេលីននេះតម្លៃ30ណា discount ឲ្យតែ30មានពីរពណ៌មានពណ៌សតម្លៃ30ទៅសុំមើលអា white and black តិចមើលតនីមកស្អាតឲ្យហើយខាងក្នុងវាគឺមានខ្សែមានកាតនេះកាតណានេះកាតសេលីនណាកាតសេលីនអូឡើងពត់ចឹងអីអាមីខ្សែបានថ្ងៃណាបងអីវ៉ាន់ទាំងអស់គឺនៅក្នុងស្តុកទាំងអស់ប៉ៅបង discount ទៅនៅអីវ៉ាន់នៅក្នុងស្តុកគេអញ្ចឹងបើសិនជាអូនចង់បានថ្ងៃស្អែកក៏បានដែរអត់ចាវអឺ lain 30ប៉ៅ backpack អស់ហើយប៉ៅ backpack គេយកអស់ហើយអឺអានេះ Fendi ណាតែអាចកំងបានកំងបានប៉ុន្តែកំងយកមានតម្លៃ discount នេះណាមានតែតម្លៃសិនតម្លៃវា35ណាជាមួយនឹងបបាវនេះបបាវនេះជាមួយត្រូវ flash ហ่ะស្លាប់ស្លាប់អត់លេងខ្ញុំសួរស្លាប់អត់ស្អាតអត់ណាគេទិញតម្លៃ discount មិញគឺល្អបំផុតហ្មងនេះពេលត្រូវភ្លើងណាឲ្យដឹងមកនៅតែសូនសាញ់គឺអត់ហើយខ្ញុំខំប្រាប់ទេសូនសាញ់គឺអត់ហើយសូនសាញ់អត់ហ្មងនេះពេលត្រូវភ្លើងណាសូនសាញ់អត់ហើយតម្លៃ35ណាតម្លៃ35ពួកនោះតម្លៃ35ងោមអត់មាននេះអត់នេះ Fendi backpack ប៉ៅយ៉ាអូនឡាយចាប់ចាប់មើលបងចង់បានតាហ្នឹងអានេះតម្លៃវា35បងនិយាយទៅអា discount មិញគេយកបាត់ហើយវានៅតែអត់ discount បង pre order បានអូខ្ញុំឃ្លានខ្លាំងណាស来个班海没个宝贝是拉嘛狗在路上还帮那但你咱没得烧呢那二比你咱得烧呢那来边嘛配片那你摸一下那咱没哪个腰啊蹲呀来搭片นั่งอ่ะនិយាយទៅកន្លែងបងប្រាប់គឺសិតតែ discount ហើយទាំងអស់ណាអានេះ pre order តម្លៃ35មែងអាយមួយណាប៉ៅណាយកមួយណាนี่พอนี่จะอะไรทรายนี่จะอะไรทรายเปียดเด้อนั่งไห้มาลือไปไง
ลึกไปง่ะมันงานไปเยอะมากจนเสียทั้งมันมันจะสเปนได้บอกนมนะโอเคเดี๋ยวยังบ้านกระบอกซิลิงนะซิลิงนี่ตัวไหนสามสับโอ้เป็นเนื้อสายสามสับซิลิมเดี๋ยวเจอซิลิมนะตอนไม่หนักก็เยอะเลยมีปีปวันแน่มีซอมุ้ยคลางมุ้ยแบกแพ็คเหมือนหมันบอมแบกแพ็คเหมือนพรีออเดอร์แต่หลายสามแผงเปิดซิลิมแบล็คโอเคจังพีรียออับอันนี้มวยเตี้ยนะ thank you หัวพีรีไงนั่งติงติงมองอากงอันนี้ลุ่ยใจไงนะเนื้อปอกขมาแต่ยอดนั่นนะบอกยอดนั่นจะสปินเนี่ยบอกพนมเปิลบอกเห็บกระบอกน้องเต้สันนี่คือยอบัตได้อันนั้นคือยอดดาตรงมาลายจะทำไหมพ่อแม่ไม่ไหนก็สลายเงี้ยหรอมีไอ้ฟรีอัดบอลฟรีเหรอจำฟรีสบู่ดอกลวนไอ้ปีดมจังมันมวยแน่ฟรีสบู่ดอกลวนไอ้ปีดมบอกว่าไอ้ฟรีอันไหนจะแบกแพ็คเงินนั่งเดินจ้างไม่แต่มวยยี่ปะก็ยอมบัตรได้บอลแหละเราวิ่งทำมาบอกไพ่แผมบ้องอันนี้บอกไพ่แผมอันนี้ตอนลุ้นเชงเงี้ยเหมือนดิสคาวน์ให้ซาดับแผมอันที่อันปอดซ้อนนี่ก็ยอบัตได้ปราดานี่ก็เคยยอบัตได้โอ้ยปราดานี่สบายสะอาดคลังอ่ะสบายสะอาดมองนิ่มดูจีอาชาแคทบอกขมังนู้ดูจีตอนไม่หนาแค่ย้อยนิ่มเพลิดบัตเตอร์หนาแค่ย้อยชาแคทบอกขมังนั่งเนี่ยอันนี้ตะไลเบี้ยอันนี้ดิสคาวน์ให้ซาบภัยนะตะเนียมาสะอาดฟอนเนี่ยมีเนี่ยแบบซาจีนั่งนะI don't trust nobody and nobody trusts me อันนี้ยมดิสคาวน์ให้ซาดับแผงดอลลาร์นะกูชินนี่กูดิสคาวน์ให้กูซาดับแผงดอลลาร์เตะอ๋อได้ชาเลสันคิดว่าต้องอันนี้ชาเลสันคิดอันนี้ยมมาชบาท่าก็ย้อนเหรอเรียกเป็นแต่จะเหมือนยมเช็คเมื่อสันแต่เมียนหนังมวยนะจงแบกแพ็คหมกนั่งทำมาชบอกเดี๋ยวเตอร์บ้าบ้านี่แบรนด์บ้าบ้านี่จะไหลเยอะพรีออเดอร์สามแผงนะไปถือเพลิงคือนี่จะเหมือนยมแบบนี่ไปอันนี้ไปถือเพลิงฟลักนะสลับพรีออเดอร์สามแผงนะบ้องจะยกอะไรบ้านอ่ะบ้านเปิดบ้านมาย่อนหรือบ้านไม่ได้แล้วบ้องกลุ่มลายพี่น้องโอ้ยหาดนะมาแล้วยิ่งเลิกเหมือนมวยไอ้เมื่อจังชดมกไม่ไหนแกจังสู้ไปชดมกไอ้สู้บานนะให้ซันครีมเมนสต็อกไว้ให้จะไหลไปจะดับเดี๋ยวไหลนี่ perfect sunscreen นะ are we how much are we coin นั่นจะไหลไปซ้ายสับนะ
បងខលទៅបានខលមកលេខ0 0 0 93 82 98មកបើមកបងខមមិនហើយព្រោះអីទូរស័ព្ទលេខបងកំពុងអនឡាញ0938 2 9 2 58អត់មានទេបងមានតែ1000ហ្នឹងបងវិតមានតែ1000ហ្នឹងឯងលើបងបុកលុយអានេះហើយនេះណាបើសិនជាចង់កំងអាចកំងបានខ្ញុំនៅតែប៉ុណ្្នឹងទៀតទេហើយអត់សិតតាសិតតាល្អល្អទាំងអស់ទនី 100% តិចច្រឡំថាលូតជួអីមែនទេបងសុំមើលប្លែកប្លែកមួយណាបើមួយណាបើមានហមម៉ែនោះហមម៉ែអាធំគៀននោះ VSL នេះឆាសង្ឃិត black how much box ឆាសង្ឃិតតម្លៃវា38ណាភេរីមិញកបោគូស៊ីគូស៊ីឆាយមួយតម្លៃ25ស្នាច់ black កងកងទូរស័ព្ទនឹងគាត់ខលមកគាត់ខលមកភ្ញៀវខលមកហើយអមអាឡូហិសូអូនអាឡូហិសូអូនគឺបងនិយាយហ៎ចំអញមិនទូសាប់កងអញចុកសុកដាច់សេវាអញ្ចឹងជួយខំអត់ម្ដងទៀតមកបងខ្ញុំសុំយកធំបានបើបានមកយកឥឡូវក៏បានដែរប្លែកធំ VSR តម្លៃវា45ណាតា 100% ថាស្បែកដូច original អញ្ចឹងអាឡូហិសូអូនបានបើចាំបងបោកលុយឲ្យឥឡូវនេះបាទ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 អរគុណច្រើនអូនអាតិចតិចគេមកយកកបោកហើយឃើញទេនិយាយទៅអ្នកធ្លាប់ទិញកបោកខ្ញុំគឺឆ្លាញ់ហ្មងដូចឃ្លីហ្នឹងតែទិញឆាខេតស្ពតសទៅមួយឥឡូវមកទិញកបោកហ្នឹងឡើង45ទៀតទេចាំមើលតិចទៀតខ្ញុំបោកលុយឲ្យមើលហមម៉េសនេះមាន3កបោកណាតម្លៃវាតែ3តែ55ទេតានីមកស្អាតឲ្យហ្មងតានីមកស្អាតសាច់ស្អាតអានេះគឺតារាមនេះច្រើនណាស់ហើយម៉េះនេះគឺស្បែកស្អាតខ្លាំងណាស់មើល